จะสมกรุ๊ปหนึ่งจุดศูนย์ลงเนี่ยบางปอนส่วนสวก็มากันนักเรียนภาษาอังกฤษนักตีปรามจะจังทางนี้ชูจงวินนักเรียนขยมติดหายให้นักเรียนลงบนตอมไม่ได้ไปเยอะคือไม่เรียนที่บุญจะ so today we will continue on we will start the new lesson unit 4 the flood จะจังงานนี้ยังนักเรียนไม่เรียนที่บุญปัจจัยบนหนึ่งจงไม่เรียนที่บุญSo, welcome again, Katamai. So, welcome to the new month. It's October. Yeah, just ngày nay cứ chỉ Katamai. So, đầu tiên po Katamai lần đầu bóc ôn music ấy sực sực bay từng ngày này. Yeah, just muốn những bạn chọn bài đến Katamai, em xong rồi lực. Bây giờ cả bài đến thì bảy unit three the dry season.จังเลยเนี่ยบางคนจำเต้ทำเป็นเปย์คลาสนักเรียนจำหน่อย remember โอเคแล้วสมสดามยังหนึ่งอันจูนนะยังมีชั้นปีมีโดยเฉพาะปี blowing dry hot shining sit feel shy enjoy visit live run and playจ้าจังลูกเนี่ยบางคนบ้านจำอัดเปียดต่างหนึ่งจ้าอย่างคำหนึ่งจีเจียท่าลูกเนี่ยบางคนจำเปียดหนึ่งต่างโอเคให้การปีมาสามไหมกี่ยังยังเขียนบ้านละลมหัดอ่อยเถอะแต่ลูกเนี่ยบางคนบ้านเถอะหาดินเอาในตรงจุดหน่อย e reading เลขปีให้หนึ่ง g writing แต่ลูกเนี่ยบางคนบ้านเถอะหาดินเอาจ้ายังก็สังคมท่าลมหันนั่งลุกในองค์ปนทัวริหายประสันจิลุกในบองปนจองอันเนียงขยมจุยขนมการแช่งมือทาลมหันนั่งตรำตราเดเตจ่าส้มขมทอดจีจิมไลให้คอมเมนต์จุกขนมวิดีโอไม่ได้หัตถีปรามมาให้เนียงขยมหนึ่งเชลียไปวิลี่สำหรับแช่งมือจูนดอลุกในบองปนได้จ่าจังส้มกลมไพ่คลายขนมการทัวลมหันหรือการประสันจิบันบานอันเนียงขยมจุยเต็ไอ้เมียนบองโป้ลูกครูนี่ครูได้น้อยชุดลูกเนี่ยบองพอดไอ้ไอ้กดจุยแชกบานจ้าโอเคทั้งนี้ยังหนึ่งจะประเดิมไปเรียนทำไม so today we will start new unit for the flood the flood จังดังหาย the flood ยิ่งโดยจิตหลบเรียนการไปเมเรียนมนจ้า the flood ยิ่งประทะตึกจำนวนจ้าจังไงได้ยังหนึ่งโมเรียนอัมพีตึกจำนวนจังจังจังดังทำไปเรียนไปเยอะมีอะไรคลาสจ้ะยังตามด่านต่างๆนี่จังจังนักนักชมในเอ็ก vocabulary ให้เก็บบ้านในเยธา look at the picture listen and repeat look at the pictures listenAnd repeat. Chà, chẳng chúng nói tìm mũi riêng âm pi bị bá rồi gặp bị thầm mấy. Chà, hay một tuần mắc kia như vậy thà ôi mơ rụp hiếp đáp hay thà tạm. Chà, chẳng được xa ở ngày nay dương ảnh miên rụp hiếp thế dương riêng âm pi tư. Chà, ngày nay dương riêng âm pi tư tiền buôn rồi bỏ dương. Chẳng, chẳng đang thập miên bị ấy khác nhầm đừng cọt chùn.จ้ะเป็นบ้องคือ flood จ้ะถมาปีหงอหงอ is southAnd west. Okay, we have five words in this unit. Chan, nam mê rin yang mien bu, sorry, pram pi, nang rin chumui khni. Chan, so write it down in your notebook, and we will read together. Chan, som asosay vi chok nong siphao tung ak khni ma. Chan. Okay, so say hi then now.จานจังอาชีพไรพอนะไงนะยังอ่านเมียนรูปเพียบเต้ปัตตาเยอะหนึ่งบอกไพรชมวยขณีจังบนยังบอกไพรยังหนึ่ง
สตาร์ปตัวมาอยู่ค่ะตาม before we translate please listen after that we will repeat after me okay are you ready so please listen flood flood north north east east south south west west okay ស្ដាប់ម្ដងហើយ so please listen again 1 2 3 flood flood north north west sorry east east south south west west okay ចឹងបន្តពីបានស្ដាប់ហើយសង្ឃឹមថាលោកអ្នកបងប្អូនអាចអានបានតាមនឹងខ្ញុំ so this time please repeat after me okay 1 2 3 flood north east south west okay អរគុណច្រើនអញ្ចឹងយើង complete ណាបញ្ចេញសំឡេង th ចា CA យើងបានរៀនជាមួយអ្នកគ្រូមេរៀមកាលពីមុនហើយថាសំឡេងម៉េចគឺចាសំឡេងវាគឺបែបនេះ So this time you will read by yourself I will point for you okay Are you ready Please read louder សូមអានវាលឺៗ 1 2 3Great job everyone ចាអញ្ចឹងបន្ទាប់ពីយើងបានអានហើយការបញ្ចេញសំឡេងនីមួយនីមួយសង្ឃឹមថាលោកអ្នកបងប្អូននៅតែបញ្ចេញសំឡេងបានយ៉ាងត្រឹមត្រូវអញ្ចឹងយើងនឹងអានជាមួយគ្នាម្ដងទៀត 1 2 3 flood north east south west អូខេអញ្ចឹងបន្ទាប់ពីយើងបានអានជាមួយគ្នាក៏ដូចជាអានតាមអញ្ចឹងយើងមកបកប្រែវិញថាពាក្យទាំងអស់នេះយើងបកប្រែថាយ៉ាងដូចម្ដេចចាអញ្ចឹងយើងមកប្រែថា flood យើងប្រែថាទឹកជំនន់ចាមើលច្បាស់អត់សេះសោះសោះស្អាតទេអធិស្ឋាន north ទិសខាងខាងណាដែរ northទិសខាងណា Good គឺទិសខាងជើងនេះគឺជាទិសណាទិសខាងជើង North East ទិសខាងណាដែរ ទិសខាងកើត អូខេ ទិសខាងជើង ទិសខាងកើត Southទិសខាងណាដែរលោកអ្នកបងប្អូនចាគឺទិសខាងត្បូងហើយនឹងចុងក្រោយ west ទិសខាងចាអស់ហើយគឺនៅខាងមុខខាងលិចមួយទៀតទិសខាងលិចโอเคសូមចម្លងវាចូលមកបើសិនជាលោកអ្នកបងប្អូនចេះហើយមិនបាច់ចម្លងក៏បានដែរគាត់ថាខ្ញុំជួយសរសេរសម្រាប់អ្នកបងប្អូនដែលអត់ទាន់ចេះអូខេហើយដល់ណៅចាយើងនឹងមកអានភាសាខ្មែរភាសាអង់គ្លេសហើយនិងភាសាខ្មែរ So we will read in English and we will read in Khmer also okayAre you ready? 1 2 3 Let read with me. Flood. ទឹកជំនន់ North. ទិសខាងជើង East. ទិសខាងកើត South. ទិសខាងត្បូង West. ទិសខាងលិច Lake. ចាអញ្ចឹងយើងនេះបងប្អូនឥឡូវយើងកត់ចំណាំណាឥឡូវយើងមាន5ពាក្យដែលថ្មីសម្រាប់លោកអ្នកបងប្អូនហើយមែនអត់ប៉ុន្តែអ្នកមួយចំនួនប្រហែលជាធ្លាប់ស្គាល់អត់បញ្ហាអញ្ចឹងយើងមករៀនជាមួយគ្នាម្ដងទៀតអំពីទិសដៅមួយណាទិសខាងកើតមួយណាទិសខាងលិចទិសខាងជើងទិសខាងត្បូងអញ្ចឹងការរៀនអំពីទិសនេះមិនមែន
อัดประโยชน์เต้ที่มู้คือยังไอ้ปรับอังปีอุตหอทักเกสูยังต้าสลาเรียนนอกขังน้าน้าขังยังไอ้เฉลยท่าสลาเรียนนอกขังเจิงในเตะระบักยอมสลาเรียนนอกขังเล็กซายังไอ้เฉลยปรับกี่บ้านแบบหนึ่งยังวิมินสระสำคัญอยู่ร่วมสระสำคัญหนึ่งอ่ะโอเคจานจ้างประตูปียังบานเรียนแอดภาษาอังเลให้กระดังนอกขังอัตนาภาษาขมายหายจังในตรังจำนวนเอบางยังคือส่งมินจับแต่ปนังโอเคยังในโจทย์ได้จำนวนมือเตี้ยคือจำนวน b spelling จ้าจังยิ้มส่งลบจำนวน a สั้นb spellingจังครองจำนวน B คือยี่ท่า spell each word in the box with your partner spell each word in the box with your partnerโอเคจานตรังจำนวน spelling บางอย่างกันในเยธา spell each word in the box to complete sorry with your partner จังกี่เอาเยอะประกอบเปลี่ยนในมุ้ยในมุ้ยขนมประอับชิมุ้ยหนึ่งได้กูบังลงเนี่ยบังปูนจานจังยังกระเลงเมื่อประอับบางอย่างนี่ยังจะตกวิจิประอับจ้ะยังมีเปลี่ยนคล้ายยังส่งประแทนโดยสารขนมประอับบางอย่างมีแทนปีเปลี่ยนตีก็คือ wowหายนั่ง crown crown จ่าว้าวยังแปลทาสคลังยังแปลชิมวยนั่งสมเลงคลังจ่าอันมีกำลังคลังไงนะเยอะลงในบองโอ้นคลัง crown นาทีนี้ยังแปลทาดอยจ่าในคลาไอแปลทาดอยทลีกับบานตีทลีกับบานโอเค crown day โอเคจ้าจังก็เอา spell each word in the box with your partner ก็เอาประกอบเปลี่ยนในมุ้ยในมุ้ยขนมประอาบเต็มอ่ะชิมุ้ยนั่งได้กูลุงเนี่ยบางปอนจ้าปัตย์มนยิงยังเรียนอ่านวัดชิมุ้ยนั่งได้กูบางลุงเนี่ยบางปอนสมเรียนอ่านวัดชิมุ้ยนั่งเนียงเขียงสั่นจ้าจังมนยิงประกอบเปลี่ยนยังนั่งอ่านเปลี่ยนต่างหลังเว้งสมอ่านชิมุ้ยนั่งเขียง so please read with me 1 2 3Flood, North, East, South, West, Low, and Crown. Okay, จังยังบันอ่านดีหายจังส้มเมื่อปีตั้งอันนี้อ้อยช้ำฮัดไอ้บันอ้อยช้ำจ้าบันสันจีอัดช้ำยังอัดไอประกอบไปเก็บบานเตยยังไอประกอบข้อเม็ดอัดจังส้มพี่ยิ้มช้ำวีกับอ้อยเมื่อวีจังส้มช้ำเนิร์กท่าโอ้ปีนี้เก๋สเซ่แบบนี้กิสแปะแบบนี้จังการประกอบบางอย่างเกิดข้อคณิตปีจ้าปีเมริโมนเตคือยังประเปี้ย please spell the word please spell the wordโอเคจังยังห้ามปิดได้แค่เอายังประกอบหม้อ I spell จ้าการประกอบคือโดยยังบานจุ่มเรียบจูนหลงมนจังคือห้ามดังมวยตัวสอเป็นอ่ะเป็นดังปีตัวสอยนะโอเคจังอุตหอท่า please spell the word flood flood I spell F L O O D โอเคคือการนั่งกี่ห้าท่าการประกอบอ่ะสอจังยิ้มชื่อทางลงเนี่ยบางคนใจหายป่วยเมรินนี่ยังการประกอบนี่ยังเรียนกลุ่มเมรินตั้งปีเมรินที่มวยโหดดาลเมรินปีจมพุกที่มวยโหดดาลจมพุกที่ประมวยจังกรในเมรินไปยืนจ้าจังเตรียมครูนไฮเดนเอา
สมเมอร์เมอร์จามนะซียิมจามโอเคไฮเดนเอลจังย่อมหนึ่งหาวเปียนิมวยนิมวยส่งมาลุงเนี่ยบ้องปอนประกอบเปียนิมวยนิมวย and เนี่ยต้องอ่านนี้คือจริงเนี่ยประกอบเปียนิมวยนิมวยเอาขยำมาเวงจ้าตัวอันเต้ยังเด็กย่อมยีสันทันมวยนี้ลุงเนี่ยบ้องปอนยีสันทันมวยนี้โอเคยังยังเด็กย่อมอุตหะโดยมันนั้นคือ float place by the word float float I spell F L O O D float โอเคจังอาคลังกาณาวิมีนปีตัวสอดด้วยคณีจังยังหาว O O กับบ้านเนี่ยคลาสกับหาว Double O กับบ้านเอาไปหาได้เป็นได้ก็โยด้วยคณีนะจ้ายังหาว F L O O D กับบ้านหรือก็ F L Double O D กับบ้านจังกำเคยถ้าโอ้ยเดี๋ยวไปย้ำฟลอปรีนแต่ Double O หรือก็ O O เดี๋ยวไปจูบเนาะเอาไว้ทำไมจังกระทะเขาอัดข้อเตะกิโยบานด้วยคณีจ้าโอเคจังเตรียมคนไฮเดนาร์เรียบองโอนบัสันจะเตรียมหายยมสมลบเปียตั้งอันนี้โอเคกับมอยมือให้สมกับมือสิเผานะยมตกใจชีภาษาขมายมือดิสมกับมือสิเผาชียังกับมือสิเผาโอเคจัง Are you ready to spell the wordOkay, so let's get started. Okay, 1, 2, 3. Please spell the word north. Your turn. Good job. Please spell the word flood. Very good.Please spell the word south. Excellent. Please spell the word Lao. Very good. Please spell the word east.Very good. Please spell the word crown. Great job. And the last word, so please spell the word west. Very good, everyone. จ้าจังอาคนชาวเรือบอปโอนสำหรับการประกอบปีนิมวยนิมวยบานอย่างเตรมเต้าตัวใบนี้ขยมบานลือกระดอปแต่ยังชื่อเจตหาลุงเนี่ยบ้องโอนประกอบวิบานยามตรำเต้าจ่าจังยังนำกระเลงเมื่อขนมพิซซ่าขมายจ่าตึกจุ่มนนตึกขังเจิงตึกขังกาตึกขังโบงตึกขังเล็กคลังให้หนึ่งใดแต่ยังปรับและคลังมวยนี่ยังเหมือนบานปลาตัวเลือกกำลังคลังไอ้แต่ยังปลาตัวเลือกสำเร็จหรือการรำคาญเอาไว้คลังคลังแบบเซ็งเนี่ยมันเหมือนที่กำลังตีโอเคจังยังมาเมื่อเปียตึกชุมนนท์ตึกชุมนนท์ไปเยอะไปสร้างเลยไทยอย่างไหม Good ก็ยังปลาเปีย Flood โอเคฉลาดเต้นจังตึกคางเชิงตึกคางเชิงยังเออขนมไปสร้างเลยทำไม่ได้ Yes ก็ North ติ๊กเซคอจูจ้าตึกคางเชิง NorthNorth okay to khang kat yes very good ku east cha chang ke yeung bencheng samleng s hai nang t east okay to khang tbong veng an tha mai yes very good ke yeung hau tha south okay to khang ka sorry to khang laikYes, good. West. Okay, clang. Yes, good. Loud. Hãy đăng ký kênh trong trái cứ đấy.
ยังอ่านแท้ very good crown crowned โอเคจังสอบโรงเรียนบ้องผมพยายามจองจำเปียเตียง7ปีนี้ปู่ไอวีบ่ยังอาจารย์ទេយើងគឺយើងអាចេះចាអញ្ចឹងបើសិនជាយើងអាចាំទេបើសិនជាថ្ងៃណាមួយមិត្តភក្តិយើងឬក៏អ្នកណាមួយដែលគាត់អត់ច្បាស់គាត់ how are please spell the word loud can you spell if you cannot remember all of this word so you cannot spell it ចាបើសិនជាលោកអ្នកបងប្អូនអត់ចាំអត់ចាំទេខ្ញុំជឿថាអត់អាចប្រកបបានទេមែនអត់ចាគឺសូមព្យាយាមចងចាំទាំងអស់គ្នាចាឥឡូវយើងនឹងបញ្ចប់ចំណុច B ដោយការអានទាំងអស់គ្នា so please read together 1 2 3 flood north east south west loud crowned okay very good ឥឡូវចំណុច B របស់យើង spelling សូមចាប់តែប៉ុណ្ណឹងចាអញ្ចឹងសូមព្យាយាមចងចាំពាក្យទាំងអស់នេះណា okay ឥឡូវយើងសូមលោកចាប្របាអត់មេរៀននេះចាខ្ញុំសង្ឃឹមថាអត់ប្របាទេដោយសារយើងសិតតពាកសំខាន់សំខាន់សម្រាប់ការប្រើប្រាស់ប្រចាំថ្ងៃរបស់យើងអញ្ចឹងបន្ទាប់ពីលោកអ្នកបងប្អូនបានអនុវត្តការសន្ទនា sorry ការសន្ទនាការប្រកបពាក្យនីមួយនីមួយជាមួយនឹងនាងខ្ញុំហើយសូមលោកអ្នកបងប្អូនយកពាក្យនេះមួយនេះមួយនេះទៅប្រកបជាមួយនឹងដៃគូរបស់អ្នកបងប្អូនប៉ុន្តែបើសិនជាលោកអ្នកបងប្អូនអត់មានដៃគូទេអាចប្រមិត្តភាពដែលមិនទាន់បានរៀនជាមួយអញ្ចឹងយើងទៅបរៀនគាត់ហើយយើងរៀនអនុវត្តការប្រកបពាក្យនេះមួយនេះមួយទាំងអស់គ្នាចា៎អញ្ចឹងការប្រកបពាក្យគឺហៅពាក្យហៅពាក្យម្ដងមួយតួអក្សរមួយតួអក្សរហើយហៅឲ្យឮអត់មានខ្សឹបខ្សឹបក្នុងចិត្តទេអត់មានណាមើលធ្លុះទេណាអូខេអញ្ចឹងយើងចូលដល់ចំណុចមួយទៀតចំណុច C conversationចានៅក្នុងទំព័រទី127 so you can see it in page 127 if you have a book please open to page 127ចាអញ្ចឹងដូចសំម្ដងអញ្ចឹងគឺចំណុច C គឺមាន2ចំណុចNow, listen to your teacher and repeat. Okay. ចាំខ្ញុំសូមកត់សន្ទនាចូលសម្រាប់លោកអ្នកបងប្អូនដែលអត់មានសិភៅសូមកត់តាមយើងខ្ញុំណាHi, Rina. Hi, Rina. Did you sleep well last night? Did you sleep well last night?Okay. The mortgage like hi Dara. Hi Dara. No. There was thunder. There was thunder. What about rain?The rain was loud too. The rain was loud too. Did it flood the village? Did it flood the village?
Yes, the rain flooded the village. The rain flooded the village. Why did it flood the village? Why did it flood the village? Because the rain came over its banks. Because the rain came, the river. Came over it banks. จ้าเมื่อเคยขังกล้องอ้อนตรงเนี้ยบองโพนจ้าเคลื่อนตะคืนนะโอเคจังสันตินีบะยังคือมีปีเนี้ยมีน boy and girl B is for boyG is for girl. สมจำลองวิจารณ์ของสิบพาวมาโอเคขังเลิกจะละจะละขังกล้ามบกดีบดีเลยโอเคจังบริษัทจินเรื่องเนี่ยบอกโอนจำลองหายสมสามเนี่ยขยมอ่านมีเคลมหนึ่งอันจูนจ้า Hi Rina, did you sleep well last night? Hi Dara, no, there was thunder. What about rain? The rain was loud too. Did it flood the village? Yes, the rain flooded the village.Why did it flood the village? Because the river came over its banks. จ้าจ้างประตูปิดสับหายแต่ลุงเนี่ยบางคนมีอารมณ์อย่างไรด้าสับบานประมาณเพริโดยด้าโอเคแล้วนี่ยำหนังอันจุ่มลองทีสอ๋อกาสับบานลุงเนี่ยบางคนการแต่ภาษาจีนบนนะโอเค one two three Hi Rina, did you sleep well last night?Hi Dara, no, there was thunder. What about rain? The rain was loud too. Did it flood the village? Yes, the rain flooded the village. Why did it flood the village? Because the river came over its banks.จ่ายจ้างบทต่อปีสระบันยมอ่านปีดองไฮส์คัมทาลุงเนี่ยบองโอนสระบันประสาเชียงมนต์ได้จ่ายจ้างเกี่ยวสระบันบทต่อปีสระบันไฮส์ please repeat after me เกี่ยวท่าตามนิยมนะ so this time you will repeat after me สมอ่านปีในมวยในมวยตามนิยมต่างนี้บริษัทจะลุงเนี่ยอัดอ่านเตอัดดังทับปีนึงอ่านเชิงถึงอ่านเตจ้าตัวนี้จ้างสมอ่านอ่านวิ่งลื้อลื้อSo read it louder. One, two, three. Hi, Rina. Did you sleep well last night? Hi, Dara. No. There was thunder. What about rain? The rain was loud too.Did it flood the village? Yes, the rain flooded
the village. Why did it flood the village? Because the river came over its banks. โอเคจ้าขอบคุณจ้าเด็กๆพวกๆสำหรับการโชว์รวมอ่านจุดพูดหนึ่งเรียนขย่ม so this time we will practice โอเคยังหนึ่งอ่านวันมาดองอัมพีสันเทเนมวันนี้โดยรอดองจังยังทัวร์เชียร์บอย so you are a girl เด็กต้องอ่านนี่ก็เชียร์ girl โอเคเตรียมคนไทยแล้วจังยมอ่านจัว b you read จัว g จังยมอ่าน b หนึ่งเด็กๆพวกๆอ่าน g ตัวหายไปตัวม้อยยืนหนึ่งพลับประตูขนมเนี่ยดองเดินนี่ขยมอันชี้หรือเนี่ยบอมบูนอันบีโอเค one two three hi Rina did you sleep well last night what about rain did it flood the villageWhy did it flood the village? Okay, จานจังประตูไปยังอ่านจมูกนี่หายแล้วยืนยังพลัดประตูนี่มันเนบดองโอเคเตรียมพลุน one two three your turn Hi Dara No there was thunderThe rain was loud too. Yes, the rain flooded the village. Because the river came over its banks. Okay, จ้าจังประตูไปยังบ้านอันวัดการสันติในมูลนิธิสังคมตะลุ่มในบางปูนช่วยเอาการโยนบอลนังเหลี่ยมบางโป่งกันแต่ประสาทจมูกจ้าจังอะไรนี่ยำนังบ่อแปรจูนนังเหลี่ยมบางโป่งจังส้มชีเยี่ยมสุดาตังอักเนียโอเค Hi Rina so today Rina did you sleep well last night ตาเนี่ยเก่งดุสรุลอาหยุบไม้นังกาปิหยุบไม้ยังไงท่า did you sleep well กิจยิงจังสุดท่าตาเนี่ยเก่งสรุลอาเก่งดุสรุลอาโอเคHi Dara, today Dara, no, Ate, there was thunder. Is that right? Hi, I'm good. Can you say it? People we mean again, runtia, cha, mean, sorry, mean, mean, colon, okay? Thunder, colon, na. What about rain? Jang, can you say it? Ta, pleang, yang, mai, da.เพียงเต็กเพียงคลางหรือกับไม่ดาโอเค The rain was loud too เพียงกือเพียงคลางมีนะฮะเพียงกือเวียบคลางโอเค Did it flood the village ตาเวียมีนตึกจำนวนอันนักน้องภูมิหนึ่งกี่บัญชี Yes the rain flooded the villageจ้าวิมีนเมนโดยสาไอตึกเพลียงเวียบันเทอร์อ้อยพูมบะยังมีนตึกชมนนจ้า Why did it flood the village ฮัดไว้บันทีวีฮัดเอาไว้บันทีวิมีนตึกชมนนโอเคอันนี้คือสุธาวิมีนตึกชมนนอัดก็สุธาฮัดเอาอย่างเกี่ยบันมีนตึกชมนนหนึ่งBecause the river came over its banks. จังนาทีนี้ก็ฉลาดฮะปีปลัวตึกสตึงวิบานหมอกหกด้าชนะหมดตุนเลยจ้า banks นาทีนี้ยังแปลท่าหมดตุนเลยจ้าโอเคจำมาเปลี่ยนเตี้ยบอกไอ้เปลี่ยนนี่เปลี่ยนทำไม bank ตีมวยยังแปลท่าธนีกีนักวิจิณีมนะมวยเตี้ยยังปลายทำหมดตุนเลยจังโดยซาแต่ตึกสตึงเนี่ยเวียมอลโหดดาเล็กหมดตุนเลยจังการนั้นแต่เล็กหมดตุนเลยหายคือทัวร์อ้อย
ภูมิบอกว่านักบันมีตึกชุมนุนจ้าโอเคจ้าเอาคนชาวเงี้ยบองโอนสำหรับการดับโดยยึดจะตกดับให้จิตใจนึกยิ้มชื่อแท้เปียตกอันนี้ลุงเลี้ยบองโอนไออันบันอย่างตรำตรำตามยื่นกระเล็กเมื่อเด็กอันมีเปียนะทำไมตีจ้าซันเดอร์ยังเรียนรู้ใช้ rain loud village village ยังเรียนรู้ใช้ floodflooded นี่ตัวจีอัตยตะการนะ flooded มีแถม ed ใครตัวจีอัตยตะการโอเคโอเคยังมีไอเปียทำไมมีแต่เปีย bank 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 ในที่นี้มัน maintenance เกี่ยวกับคือ maintenance จ้าโอเคจังในตรังจำนวนที่มวยบางอย่างสมจับแต่ปนังแล้วก็โดยเฉพาะจำนวนที่ปี listen again and practice with your partnerจังกิเอาจนวนที่ปีนึงกิเอายังดาบการสอนเตรียมดองทีสให้อ่านวัดชมวยนักได้กูบังลงเด็กบังปูนจังลงเด็กบังปูนมีได้กูหรือเต้จ้าจังบัสนจิมิ้นส้มคอมพลีทอ่านวัดสอนเตรียมมวยหนึ่งจังกิเอายังดาบดองทีสจังยังนักอ่านชมดองทีสเอาลงเด็กบังปูนการเตะบ้าจ้าทับเพื่อนนักกิอ่านไทยอย่างใหม่โอเคส้มดาบ Hi Rina did you sleep well last night Hi Dara noThere was thunder. What about rain? The rain was loud too. Did it flood the village? Yes, the rain flooded the village. Why did it flood the village? Because the river came over its bank. Okay, okay, Chan. Jang som lung neap ong phong complete yokสันติเนียบุญนี้ต่ออานุวัตชมุนังได้กูบังลุกเนี่ยบังปูนต่างคนนี้จีโฮมเวิร์กจ้าจังยังในโชดได้จำนวนมวยตีได้ยมสมลบจำนวนสี่ให้นะลุกเนี่ยบังปูนตอนรีก็มันตอนส้มขมมันสู้นักน้องวิดีโอทำไมเนี่ยคุณยมอัดจู้ชลายเนื้อทั้งไอ้กลอยเคลโลถ้าโอ้ยเลื่อนไปยืดไปอัดตอนเปียนะยังขมมันสู้ต่างคนนะก้มคลายก้มขมาใช่ยังในช่วงได้จำนวนมวยเตี้ยคือจำนวน D language focus จ้าการเราจะเริ่มภาษาตอนนี้การไปเมรินมุ่นยังปลา ing บวกจำนวนหนึ่ง verb ปัจจัยตอนนี้ก็เอาปลา can use canUse can with the verb with the verb in the box to complete the sentence. To completeThe sentence. Chang chang nó thì nick oi pra can. Oi pra bia can ni bok chmui nung kiriya sap then a krong pra up. Chang yam som got bia kiriya sap then ah. Bia ti mui ku hair. Ti bia heat. Ti bia see.ที่บุญ destroy ให้ยังเปียจังกระบายยังคือ sleep จ่ายยังมีปรำเปียจังกิเอาอุติหอบายยังมาส้มมืออุติหอสั้นนะจำยังทวนลมหายจังกิดะ I can blank the thunderI can blank the thunder. Thunder. จากนอตินิกนะ I can blank the thunder. จากจังตายังเตะเอาไว้เดยังไอทัวไว้เตะตรงจมูกนึง thunder จมูกนึงโกลอน
จ้าคือยังจะเริ่ม verb มวยมาโอเคนอกครองสิภาพบะเยอะคือกิดะ here โอเคยังลบเปีย here จัง I can hear the thunder จัง hear นาทีนี้คือลือสดับลือนะจังยังไอสดับลือโกลวนโกลเตียนึงโอเคจังยังบ่มเปล่งเปียแคนชมวยหนึ่ง verb จังยังแคนยังเมียนหายังเจอ verb เจอโย verb มาหายยังบ่มเปล่งแบบนี้จังแคนคือเจียกิริยาสับดิเซยังไอประ verb เนี่ยแคนเป็นตัวมา verb จังตัวนี้ยังบ่มไปประไอมุจมวยตี I can hear the thunder can ก็เจอ verb hear ก็เจอ verb โอเคจังคือวิจิมวิมินเนี่ยขณะพิเศษหรือเปล่า can โอเคจังยืนนั่งมอกกัดลมหายต่างอ่ะคนนี้ส้มจำลองลมหายในโจลมาแล้วไปยืนตกเถื่อลมหายไปยืนนะ we can we can blank the rainbowNumber two, the flood can blank the road, the road. Number three.The rain can blank The rain can blank the ground ហើយនឹងចង់ក្រោយ number 4គឺ I can blankWell, tonight. Okay, จ้างยังมีลมหัดบุญเตาหนึ่งเกียร์สับบุญไปยังจ้างเกียร์สับไปยังมี hit, see, destroy, and sleep. Hit นอตินี้ยังแปลไทยอย่างไม่ได้ V หรือก็ไม่โอเคจ้างยังแปลไทย VC ยังแปลถักเคย destroy ยังแปลถักบอมพลาย sleep ยังแปลถักเก่งโอเคแล้วยังสกอร์เอาปีกยาสับถึงบุญถึงอ่านหนึ่งหาย so you can do the homework จานถึงอ่านนี่ก็จะ homework อ่ะ you will do จังการนั้นเราเนี่ยบอมพลสกอร์ปีกยาสับถึงอ่านนี้หายกระเล็กต้องเริ่มมือสันทันในมือในมือยิ่งเลือกตัวจะทาส้มอันมุนหนึ่งทเววีปุ๋ยไปยังอัดอันที่ยังจับดักจับดักจับดักบานปั้นแต่สู้ถัดตรมตราได้ตีจ้าบะสมนางละอ้อยังจับดักบานยังตรมตราปั้นแต่บะสมนางมันละอ้อเป็นจ้าจะไปจะเข้าหอยจังส้มอันเวียดูยจะตกดักหอยวิเพียทาปีนึงยังปลาชมุนหนึ่งไอเคโอเคแล้วยังมืออันจังอันนี้ one two three one we can blank the rainbow.Two, the flood can blank the roads. Three, the rain can. The rain can blank the ground. Four, I can blank well tonight. Okay, จังอันนี้คือจี homework บางลูกเนี่ยบางโอนหายตีมวยยกสันตเนียเต้าอันวัดชมุนหนึ่งได้กู้มีนักเรียนอ่านต่างอันนี้ตีปีโยนลมหันนี่ตัวเธอให้ไงสายยังนึง sorry ไงสายทั้งไงจานยังนึงมาไกลจมูกคณีท่าลมหันบอลลูนเนี่ยบันเทิงนึกทำใจติดส้มชีเยี่ยมโยนลมหันนี่ตัวเธอกำตกวิจารจ้าจังวีอัดสอบกันวิสัยตกวิจารโอเคจังสังคมท่านลูกเนี่ยบังปอนโยนย่อมอัดเจ๊เก๋
นี่ค่ะแปลถ้าอินเตอร์นูขยมไอเกออินเตอร์นูตึกจำนวนไอวิทเวอไอพลาวนึงกัดไอ the rain ตึกเพลียงไอ the crown day ดังดา I can tonight I can well tonight จังกัดถูกไอเก tonight จ้าเราไปยึบยังเธอไอบาจีโอเคจ้าจังสำหรับ unit 4 the flood ยิมซมสไลด์ปานาสันให้ยืนในจุดนี้นะทั้งไงจานบรรทอนไม่เรียนบ่อยเยอะให้ยืนนำแก่ลมหัดตรงนี้ยังสอนเยอะไปประมาณทั้งไงสอบสาวอัดติดสอบใบทั้งไงจังโยกลมหัดนี่ติดเท่าไอ้ให้จังทั้งไงจานล้างยืนนำแก่ลมหัดตรงนี้ท่าลมหัดได้ลงในบางทัวนึงตรำตรำได้เต็ม so that's all for today we will continue on unit 4on Monday and I will see you again ចា៎អញ្ចឹងអរគុណច្រើនលោកអ្នកបងប្អូនសម្រាប់ការចូលរួមរៀនជាមួយនឹងនាងខ្ញុំសង្ឃឹមថាមេរៀននេះជួយលោកអ្នកបងប្អូនសូមព្យាយាមចងចាំពីទាំងអស់នេះទាំងអស់គ្នាណាអញ្ចឹងចុងក្រោយសូមអរគុណសូមជម្រាបលាសូមព្រះប្រទានពរ